ด่วน ตอนนี้น้องธิดาลาวกับบ่าวภู ศรีวิไล ได้ไปรอท่าฮับเงินมาลัยจากเอฟซีต่างแดนเป็นที่เรียบร้อยแล้ว สบายดีเอฟซีแฟนคลับทุกๆ ท่านที่เคารพและนับถือ มาพบมาพ้อกันคลิปนี้กะ คันสิเว้าแล้วกะค่อยค่ำยามแลงและท่านผู้ชม ปัจจุบันนี้ก็คือ 3 โมงครึ่งไปแล้วเนาะ เฮายังติดตามการเคลื่อนไหวของน้องอ๊ะอายกับพ่อภูแม่เพิ่ง รวมทั้งเอื้อยๆ ทั้งสองคน บ่ว่าจะเป็นปรารถนาแล้วก็กับเอื้อยไอ้ ต่างก็พากันดีอกดีใจจะได้มาลัย หรือว่าจะได้มาลัยต่างแดนเป็นครั้งแรกในชีวิต ท่านผู้ชม เอฟซีแฟนคลับ มูลค่าบ่แม่นน้อยๆ ได๋ เอฟซีต่างแดนโอนมาให้น่ะ ประมาณ 50,000 กว่าคะแนน รวมๆ กันแล้วมีทั้งสามคน ท่านผู้ชม เอฟซีแฟนคลับ เมื่อ 1 ชั่วโมงที่ผ่านมานี่ ทั้งบ่าวภู ศรีวิไลได้ถ่ายรูปลูกสาวเพิ่นลง คือสีหน้าแบบคือมึนงง คือเศร้าๆ ซึมๆ อีหยังจักอย่าง พอเพิ่นถ่ายรูปและพร้อมเขียนแคปชั่นว่า มานั่งรอท่าฮับเงินมันนี่แกรมจากต่างประเทศ ที่ส่งมาลัยให้ แต่สายตาดันแนมไปเห็นโฆษณาชาบูว่าซั่น สรุปแล้วอยากกินชาบูแม่นบ่ รอท่าอดจักหน่อยหนึ่ง ได้เงินจากพ่อฮักแม่ฮักจากต่างแดนจากต่างประเทศ และค่อยกินก็ได้ลูก ท่านผู้ชม เอฟซีแฟนคลับ ถ้าผู้ใดติดตามบ่าวภู ศรีวิไลประมาณ 2 มื้อที่ผ่านไปนี่ พวกเจ้าก็จะเห็นบ่าวภู ศรีวิไลออกมาโพสต์เคลื่อนไหวแล้วล่ะ ว่ามาลัยแสนแตกครั้งแรกในชีวิตเนาะ บ่าวภู ศรีวิไลก็ได้เขียนไว้ เดี๋ยวเจบ่าวลาวสิไปอ่านคืนให้ฟังเด้อ แสดงว่าเงินมาลัยที่บ่าวภูพาลูกสาวเตรียมฮับอยู่มื้อนี้ละแม่นจะเอามาเป็นมาลัยของมื้ออื่นนี่ ตามที่บ่าวภูเว้ามานี่ มันมีผู้หนึ่งที่อยู่ประเทศไทยนี่ คือว่าโอนมาให้ 100,000 คะแนน แล้วบวกใส่กับพ่อฮักแม่ฮักจากต่างแดน รวมๆ แล้วก็อีก 5-6 หมื่นคะแนน รวมๆ แล้วเกือบ 200,000 กว่าคะแนน แต่ว่าบ่ฮู้นี่มาลัยแสนนี่ บ่าวภู ศรีวิไลจะเฮ็ดห้อยคอให้ลูกมื้ออื่นนี่บ่ หรือว่าจะเฮ็ดเทื่อละน้อย งานมื้ออื่นนี่เอาจักหมื่นสองหมื่นก่อนเนาะ หมื่นคะแนนก่อน แล้วก็งานมื้อต่อๆ ไปก็จึงแบ่งปันกัน เผื่อว่างานหน้าบ่มีมาลัย อันนี้เป็นแนวคิดของเจบ่าวลาวนะ อันนี้ก็บ่เข้าใจได๋ คันจะให้เขาเฮ็ดมาลัยแสนไปคล้องให้มื้ออื่นนี่วันที่ 3 ฮับเชิญเสียงวิหคนี่คงจะเป็นไปบ่ได้ มาลัยแสนนี่มันเฮ็ดยากได๋ สั่วสิเอาใส่ถุง สั่วสิหยิบ สั่วสิห้อย มันยาก และอีกอย่างกับประสบการณ์ด้านเฮ็ดมาลัยก็บ่ค่อยมีพอปานใด เพราะว่านักฮ้องที่ผ่านมานี่ก็บ่ค่อยมีผู้ใดได้มาลัยแสนแตกแบบนี้จักเทื่อ น้องธิดาลาวเป็นคนแรก เพราะฉะนั้นแล้วเฮาต้องมาติดตามเบิ่งว่ามาลัยมื้ออื่นนี่จะเป็นมาลัยแสนหรือว่ามาลัยหมื่น ท่านผู้ชม เอฟซีแฟนคลับ เนี่ย เมื่อประมาณ เดี๋ยวๆ ค่อยเลื่อนเบิ่งเด้อ มื้อวานนี่บ่ท่านผู้ชม มื้อวานนี่เนาะ 1 วันที่ผ่านมาน้ำตาไหล น้ำตาพ่อคือไหลนำลูก ธิดาลาว ศรีวิไล มาลัยเงินแสน วันที่ 3 ตุลาคม 68 ปิดฤดูกาลเสียงวิหค แล้วเพิ่นก็มาเขียนรายละเอียดอยู่ทางด้านล่างนี่เนาะ เจบ่าวลาวสิอ่านให้ฟังกันแล้วเนาะ น้องธิดาลาว ว่าซั่นนี่ มาลัยน้องธิดาลาว เสียไซพร ว่าซั่นเด้ 100,000 คะแนน อันนี้แท้น่าจะเป็นคนอยู่ภายใน แต่ว่าไปฮับเงินมื้อนี้นี่นะ จากอิหยังเกาะ มันนี่แกรมอะ และแม่นฮับจากต่างแดนเนาะ แล้วจะได้จากพ่อฮักแม่ฮักคนใด มันมีทั้งหมดคือสามแม่ฮักต่างแดนนี่นะ เนี่ย คนนี้ก็บอก คนนี้ชื่อว่าแม่จอยเนาะ USA 10,000 คะแนน 10,000 บาทเด้อ ลุงเบลเยียมก็คือสิแม่นอยู่เบลเยียมแหละ 36,000 คะแนน พี่น้อย พี่บุญ USA 1,000 คะแนน กะหวังว่าไปฮับเงินในครั้งนี้ก็น่าจะได้ทั้งหมดเนาะ เงินพ่อฮักแม่ฮักต่างแดนรวมกันแล้วก็เป็นอยู่ 34,000 53,000 คะแนน คือ 53,000 คะแนน คือมาลัยต่างแดน แต่ว่าถ้ารวมๆ กันหมดแล้ว โอ้ ยังหลายหัว โอ้ ยังมี 300 2,000 1,000 500 1,000 บวกใส่กับ 100,000 สรุปรวมแล้วเกือบ 200,000 คะแนน มาลัยน้องธิดาลาว งวดใหม่เข้ามานั่นเอง ท่านผู้ชม เอฟซีแฟนคลับ เอา เฮากลับไปสู่โพสต์ โตเฮาเฮ็ดหัวข้อข่าวนี่เนาะ คือน้องก็เฮ็ดคือ อาจจะอิดจะเมื่อยบ่ เพราะตามที่เจเบาลาวเบิ่งละ โตจ่อยผอมซีดเหลือง ย้อนหลังไปประมาณ 2 เดือนหลัง ตอนบ่าวภูไปฮับอยู่ทางฝั่งลาว หน้าเบ่งหน้าตุ้ยเด้ บัดมาอยู่ฝั่งไทยด้วยความว่าอิดเมื่อยในการออกการออกงาน และไปฮ่ำไปเฮียน และอิดเมื่อยในการซ้อมพอกซ้อมเพลงแน่ เต้นดีดหลายเฮ็ดให้หน้าจ่อยผอมลง และเบิ่งก็คือว่ามื้อเช้านี่เจเบาลาวติดตามเบิ่งเขาเจ้าเดินทางหั้นน่ะ ป๊อดโธ่ ทางคดโค้งโง่เงี้ยวคืองูเกี่ยวกันนี่ โตนี่บ่ มันจึงเป็นสาเหตุเฮ็ดให้สีหน้าค่าตาน้องธิดาลาวออกมาแล้วเป็นคือหน้าบูดหน้าบึ้งอยู่ แนวนี้อยู่น่ะ แนวนี้อยู่น่ะ ท่านผู้ชม น้องคงจะอิดเมื่อยในการเดินทาง เผลอๆ อาจจะวินหัว อาจจะเมารถด้วยซ้ำไปเนาะ เดี๋ยวมาเบิ่ง FC แฟนคลับดู หลังจากที่ฮู้ว่าลูกสาวจะได้ฮับมาลัยจาก FC ต่างแดนแล้ว มีคนประกอบความคิดความเห็นคือแนวใดแด่นี่ คอมเมนต์แรกเพิ่นบอกว่า ไม่ดูกล้องเลยนะธิดา แนมแต่แนวกิน ว่าซั่นเด้ แม่นบ่อาจารย์ภู คนนี้บอกว่าหล้าน้อย พร้อมกับมอบดวงใจมาให้ คนต่อมาบอกว่าน่ารักจัง แม่นคือพ่อภูเกิดผิดที่ แต่กะดีใจนำอีหล้า มีพ่อภูแม่เพิ่งฮับเป็นลูก ขอให้ดังทั่วโลก คนนี้บอกว่าคงอยากกินจัดไปเลยลูก ว่าซั่น ผู้นี้บอกว่าสายตาหาแนวกิน สายตาน่าสงสารจ้าพ่อภู ว่าซั่นเด้ ตาหาแนวกินตลอด คนนี้บอกว่าจัดไปเลยแม่เพิ่ง ว่าซั่น ผู้ต่อมาบอกว่าหนูหิวแล้วพ่อภู อันนี้คนลาวเด้อ สิได้กินชาบูคักแท้บาดนี้ ต่อมาก็ยังเป็นพี่น้องลาวเฮาอยู่ คือคักพะนะ ว่าซั่นเด้ คือคักแท้ คนเฮาหน้าตาเนาะ ต่อมาก็คนลาวอีกแล้ว สู้ๆ เด้อคนเก่ง ต่อมากับพี่น้องชาวลาวอินพร สิได้กินชาบูแล้วน้องธิดาลาวเนาะ ต่อมากับพี่น้องชาวไทย สายตาหาแนวกิน ว่าซั่นเด้ ต่อมากับพี่น้องชาวไทยอีกตื่ม ได้เงินแล้วกะจัดเลยจ้าธิดาลาว อันนี้คือส่วนหนึ่งของคำคิดคำเห็น FC แฟนคลับ ที่ฮู้ข่าวว่าน้องธิดาลาวกับพ่อภู ศรีวิไล กำลังไปรอท่าเอาเงินมาลัยจาก FC ต่างแดนฝากมาให้ที่มันนี่แกรม แต่สายตาเพิ่นบ่สนใจเรื่องมาลงมาลัยได้เป็นสี่หน้าห้าหมื่น สนใจแต่แนวอยู่แนวกิน แนวนี้อยู่ทั้งอิดทั้งเมื่อยเดินทางไกลเนาะ ท่านผู้ชม FC แฟนคลับ เอ้า เจเบาลาวก็จะบ่เว้ายาว เดี๋ยว FC แฟนคลับของน้องธิดาลาวจะเบื่อจะหน่ายหน้าเจเบาลาว เห็นอีหยังก็เอามาออกข่าว เห็นอีหยังก็เอามาเว้าข่าว จังนั้นจะว่ารำคาญ ขอฝากฟังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามเอาไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี